경북 봉화군 아연 채굴 광산 매몰 사고가 난 지 열흘째인 4일, 구조당국에 의해 매몰자 2명이 구조됐다. 4일 경북소방본부에 따르면 이날 오후 11시 3분 매몰자 2명에 대한 구조가 완료됐다. 사고가 난 지 221시간 만에 기적적인 생還이다. 선선부 박씨와 후선부 박씨가 사고가 난 지 9일 만에 갱도 밖을 걸어서 탈출했다. 119 소방당국은 둘을 인근 안동병원으로 이송시켰다. 2명의 건강 상태는 양호한 것으로 확인됐다. 조장 박씨의 아들 박근영 씨는 아버지가 너무도 건강하게 2발로 걸어서 갱도 밖으로 나왔다며 정말 믿어지지가 않는다고 말했다. 구조 현장을 담은 영상에 따르면 매몰자들은 바람을 막기 위해 비닐을 치고 모닥불을 피우며 추위를 견뎌냈던 것으로 보인다. 경북소방본부 한 관계자는 매몰자들이 믹스커피를 밥처럼 먹으며 버텼고 커피 믹스가 떨어졌을 때는 위에서 떨어지는 물을 드시면서 버텼다고 했다고 전했다. 그는 매몰자들이 갱도 안에 계실 때 구조 진입로 확보를 위한 발파 소리도 다 들렸다고 하셨다며 이런 작업 소리가 나면 희망을 갖고 또 안 들리면 실망을 하기도 했지만 두 분이 의지하면서 기다렸다고 했다고 말했다. 광산 매몰 사고는 지난달 26일 오후 6시쯤 경북 봉화군 제산면 갈산리 한 광산의 제1수갱 하부 46m 지점에서 퍼리갱도 아래로 수직으로 쏟아지며 발생한 것으로 조사됐다. 작업자들에 따르면 이 토사는 약 30여 분간 쏟아진 것으로 추정됐다. 이 사고로 조장 박씨와 보조작업자 박씨가 제1수갱 지하 190m 지점에서 고립됐다. 업체는 사고 발생 14시간 만에 119에 신고하고 고립된 작업자 가족에게 뒤늦게 통보해 비난을 받았다. 한편 윤석열 대통령은 매몰자 2명이 생還했다는 소식에 가슴이 뭉클하다며 감사를 전했다. 윤 대통령은 4일 밤 자신의 페이스북에 참으로 기적같은 일이다. 봉화의 아연 광산에 고립되어 있던 광부 2분이 무사히 구조됐다며 생사의 갈림길에서 무사히 돌아오신 2분께 감사하고 또 감사하다. 가슴이 뭉클하다고 감격을 표했다. 그러면서 구조작업에 매진해준 소방청 구조대, 광산 구조대, 시추대대 군장병들에게도 감사를 표했다.